ก็ขอยกมือ 10 นิ้วกราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุต๋นจุองค์ ด้วยความเคารพ เจริญสุข เจริญปอน ป้อออกแม่ออกศรัทธานาบุญพุทธศาสนิกชนทุกๆ ท่าน ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนา แห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณออกอากาศจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าวต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้ยกมือ 10 นิ้วกราบถวายก๋านต้อนรับ ครูบาอาจ๋ารย์ต้านเจ้า พระเจ้าพระสงฆ์ องค์สามเณร ตี้ได้เข้ามาติดต๋ามฮับฟังฮับชมตางหน้าจอเฟซบุ๊กไลฟ์ และขอเจริญปอนต้อนฮับสาธุชนญาติโยม FC แฟนรายก๋านทุกท่าน ตี้ได้เข้ามาเป๋นก๋ำลังใจ๋ในตางหน้าจอเฟซบุ๊กไลฟ์สดของสถานีมรดกธรรมวัดวังสิงห์คำ ของทีวีวัดฝายหิน ของ 104 ธรรมะคลายเครียด และติดต๋ามฮับชมฮับฟังตางยูทูบ รายก๋านนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ปะกั๋นวันนี้ก็เริ่มซุ่มซ่ำ เริ่มชุ่มฉ่ำ ยุ่มเย็น แถมวาระนึ่ง แถมครั้งนึ่ง ก็นึกว่า เออ นูโว นูเว ถ้าจะบ่แว่แล้วอี้นะ ยังจอดแวะ จอดแว่อยู่หน้อยอยู่ ตั้งแต่ตะวา หรือว่าตะคืน ก็พระพิรุณฝนฟ้าโปรยปรายลงมา แล้วก็ตลอดคืนมาจ๋นเถิงเจ๊านี้ก็ยังโปรยปรายอยู่ บางตี้ก็ยังตกหนักอยู่ ก็เป๋นเรื่องของธรรมชาติ บ่มีใผตี้จะฝืนเปิ้นได้ อย่างอื่นยังแก้ไขได้ วิทยาศาสตร์หมู่นี้มีวิธีป้องกั๋น แต่ธรรมชาตินี่ ก็เป๋นไปต๋ามสภาวะของเปิ้น ธรรมชาติก็คือธรรมะ ผ่อธรรมชาติหื้อเป๋นธรรมะ ตั๋วเฮาก็เป๋นธรรมชาติชนิดนึ่ง ก็เป๋นไปต๋ามสภาวะธรรม ฉะนั้นก็ออกบ้านออกจอง ก็ขอหื้อได้ตระเตรียมจ้องหรือว่าร่ม เครื่องอุปกรณ์ เครื่องป้องกั๋นฟ้าฝนตวย ขับรถขับราง ไปหั้นไปนี่ก็ระมัดระวังตวย ลดความเร็วลงพ่อง มันตึงเถิง อย่างแต่ก่อนเปิ้นว่า เถิงก็ช่าง ไม่เถิงก็ช่าง เถิงก็ช่าง ไม่เถิงก็ช่าง มันตึงเถิง แต่มันอาจจะจ๊ากว่าหน้อยก็บ่เป๋นหยัง เพื่อป้องกั๋นจีวิตและทรัพย์สินของเฮา และตี้สำคัญก็แป๋งใจ๋ แบ่งใจ๋หากั๋นเน่อ จะไปใจ๋ขี้นใจ๋ก๊อด จะไปใจ๋ฮ้อน อย่างบ่ฮ้ายบ่ดีก็อะลุ่มอล่วย อภัยกั๋นไป จะไปใจ๊อารมณ์เข้าหากั๋น อย่างเป๋นข่าวเป๋นคราวเนี่ย ก็เพราะขาดสติ ขาดสัมปชัญญะ ใจ๊อารมณ์เข้าหากั๋น สุดท้ายพังตึงกู้ ถ้ามีสติ มีสัมปชัญญะ แป๋งใจ๋เย็นๆ เหียหน้อย แป๋งใจ๋หากั๋น แบ่งต๋าหากั๋น ปัญหาเหล่านี้มันก็จะบ่เกิดขึ้น ฉะนั้นก็ฝากไว้เน่อ กับสาธุชนญาติโยมทุกท่าน ขอหื้อวันนี้เป๋นวันแห่งความสุขของทุกท่านเน่อ จะดำเนินกิจภารกิจกิจใดๆ ก็ขอหื้อสำริดสำเร็จผล สมดังมโนนัยใฝ่อ้าง เหมือนกั๋นทุกท่านทุกคน และต้านตี้เกิดวันนี้ก็ขอหื้อมีความสุข แฮปปี้เบิร์ธเดย์ กับต้านตี้เกิดวันนี้ตวย ก่อนตี้จะอู้จะเอ่ยเรื่องราวต่างๆ นั้น ก็ขอยกยอดไปต๊ายรายก๋านเนาะ มาปบมาปะกับหัวใจ๋ของรายก๋านเหียก่อน ฟังน้ำฟังธรรมกั๋น ก็ช่วงนี้ก็ต้องขอประทานอภัย สุมาอภัย อาจจะได้ฟังบ่ปะติดบ่ปะต่อกั๋น ก็ด้วยเหตุผลหลายๆ ประก๋าน บางเตื้อก็เหน็ดเหนื่อย ร่างก๋ายเอาบ่ไหว ก็บ่สามารถปฏิบัติกิจ เตสน์หื้อฟังได้ หรือบางเตื้อก็มีศาสนกิจตั้งแต่เจ๊า ก็ต้องเป๋นเทปรายก๋านมาแตนเน่อ จะใดก็ต๋าม ก็ขอกราบขอบพระคุณ และขออนุโมทนาขอบคุณ กับครูบาอาจ๋ารย์ต้านเจ้าหลายรูป หลายองค์ หลายต๋น หลายวัด หลายวา ญาติโยมศรัทธาทุกท่านตี้ได้ติดต๋ามฮับฟัง ติดต๋ามฮับชม และเป๋นก๋ำลังใจ๋มาโดยตลอด วันนี้ก็มาฟังกั๋นต่อในเรื่องของจ๊างเจ็ดหัวบัวปันกาบ ตี้ได้นำมาเตสน์เตสนาหื้อต้านตังหลาย ลำดับลำดามาเถิงยังผูกถ้วนตี้เจ็ด ไปได้ต๋อนนึ่งละ ในต๋อนตี้แล้วก็มาเถิงตี้โพธิสัตว์เจ้าวรกุมาร หลังจากตี้ป้อพญาได้ใจ๊ ได้ค้ำ ได้เข หื้อไปเซาะไปหาเอาจ๊างเจ็ดหัว ดอกบัวปันกาบ มาเถิงบัดนี้ บรรลุต๋ามความประสงค์ของป้อพญาพรหมทัต โพธิสัตว์เจ้าวรกุมารด้วยบุญญาบารมี ก็สามารถตี้ไปเอาจ๊างเจ็ดหัว ไปเอาดอกบัวปันกาบ และต๋อนนี้ก็ปิ๊กมา ซึ่งในระหว่างตางก็ได้ปบได้ปะ บ่ว่าจะเป๋นจ๊าง บ่ว่าจะเป๋นชีเปลือย บ่ว่าจะเป๋นนายพราน เป๋นอย่างต่างๆ ตี้เปิ้นฝากไป ต๋อนนี้ต้านเจ้าก็นำเอาบุพกรรมเหล่านั้น มาจี๊แจ๋ง มาแจ้งหื้อตี้เปิ้นฝากไป ตังหมดตังมวล ก็ฝากเนื้อฝากตั๋ว ได้อยู่กับวรกุมารโพธิสัตว์เจ้า ต๋อนนี้ก็ปากั๋นปิ๊กมาจ๋นเถิงแล้ว มาเถิงด่านหน้าเมือง ป้อพญาพรหมทัต หลังจากตี้มาเถิงแล้ว จาวบ้านจาวเมืองได้หันเสนา ตึงยักษ์ตึงหยังสัพพะ ตลอดจ๋นผู้คน และได้หันจ๊าง หันหยัง ก็เกิดความกั๋ว โอ้ บ้านเฮาบ่เกยหันกำเตื้อ จ๊างตึงมีตึงเจ็ดหัว ตลอดจ๋นยักษ์เย็นก็เพ่นพ่าน เตียวเป๋นหมู่เป๋นฝูง เกิดความกั๋ว บางพ่องก็หนี บางพ่องก็หลบหลีกต่างๆ นานา เรื่องราวของจ๊างเจ็ดหัว บัวปันกาบ จะเป๋นจาใด ก็เจิญทุกท่านได้ติดต๋าม ฮับชม ฮับฟัง ในผูกถ้วนตี้ 7 ต๋อนตี้ 2 เป๋นลำดับไป ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่าตี้ ได้ปากั๋นเล่าติดต๋ามถ่อมทาและดาฟัง ยังรสธรรมเตสนา จ๊างเจ็ดหัว บัวปันกาบ ลำดับมาแถมเน่อเจ้า ผูกเจ็ดต๋อนสอง แล้วเล่าขอเจิญ ศรัทธาตังหลายหนุ่มเฒ่าจุ่งตั้งจิตใจ๋เล่าดาฟังต่อไปไปหน้านี้แลนา สัพเพโยธา อันว่าโยธาหันตั๋วดาว ฟังเสียงเป่าสัญญา เขาสั่งก๋าดหลายหลาก ว่าศึกมาจากแดนใด หรือเวียงใจ๋ฮ้อนไหม้ ไพญะใหญ่มาปัน พระผู้บานยศยาว จึงหื้อเป่าสัญญา เมืองเฮาราใหญ่กว้าง ไผบ่อ้างราวี รีปนมีโกฏล้าน บ่เกยก๊านสงคราม เข้าสนามผาบสู้ บ่ห่อนฮู้ถอยหน อาจผจญผาบได้ ผาบแผ่นใต้จุมปู มอกศัตรูต่างดาว จักมาน้าวเอาเมือง บ่ยินเครื่องฮ้อนไหม้ ย่อมผาบได้บัดเดี่ยว บ่หื้อเตียวมาลอดเถิงยังห้องยอดเวียงใจ๋ เสนาในใหญ่น้อยต่างกล่าวถ้อยจอมกั๋น ต่างเร็วปั่นถือดาบ ตั้งปืนกาบศิลา หอกคมจาหน้าไม้ อมอกใหญ่โก๋งธนู พ่องไปจู้คนเฒ่า ขอเสกเป่าคาถา ขอมนต์ยาวิเศษ สัตรเพศกับตั๋ว พ่องเมามัวปั่นบา เซาะเสื้อผ้ายันแดง ยิงฟันแตงบ่เข้า สืบแต่เก๊าเมินมา จุมโยธา น้อยใหญ่มาพร้อมไขว่เร็วปัน อึบยับกั๋นเซาะซ้อง เต๋มขวางห้องลานหลวง คนปันปวงน้อยใหญ่ แตกตื่นไขว่ญิงจาย ต่างกลัวต๋ายจุผู้ แล่นสะสู่ไปมา เต๊าปลาพรหมทัตราช อันห้าวหาญทะโรน หันรีบปนมวลหมู่มาพร้อมอยู่หลายลำ เต๋มสนามขวางเต๊า ดูหัดเฮาฮึกหาญ จึงมีราชองค์ก๋าน บอกกล่าวหื้อฮู้ข่าวขีญาว่า ดูราเสนาเหย มวลหมู่บ่ห่อนฮู้ถอยหน บัดนี้ต๋นใจ๋ถอยอันอ่อนน้อยเด็กขา อนาถากำพร้าจ๋าอวดกล้าเหลือใจ๋ เฮาจ๋ำไปป่ากว้างเซาะหายัง จ๊างเจ็ดหัวตังดอกบัววิเศษ อยู่ในเขตดงตัน ผัด 7 วันเป๋นมัน ล้ำกว่านั้นเป๋นต๋าย เฮาบ่หมายละไว้ หื้อได้อยู่เมินนานไป มันเรียวไวเซาะไส้ หามาได้ต๋ามกำปอย ว่าซ้ำนำยักษ์กล้ามาจากป่าไพรสน ตังรีปนมากเต้าจากป่าเซาดงตัน บัดนี้มันมารอดได้ยังจอดเซาสาในสีมาข้างขอก ชนบทนอกเมืองเฮา มันเตี้ยงเอายักษ์ใหญ่ตังไพร่ไตรรีปน มาผจญรบผาบเก๋ณฑ์ขนาบเตเมือง เอาหอกคำเหลืองผาสาทตังไพร่ราชยิ่งใจ๋ สูตังหลายอย่าจ๊าไปพร้อมนาบัดเดี่ยว แล้วรีบเร็วผาบสู้ อย่าได้ฮู้ถอยหน ข้ายังต๋นใจ๋ถอยหื้อกราดกร้อยดับขัน อย่าหื้อมันมาฮอด เถิงห้องยอดเวียงใจ๋แด่เต๊อะนา ส่วนโยธามวลหมู่กั๋นได้ฮู้ขีญา พ่องก็ปะลาฮาวหาดโห่ฮ้องสะ พ่องปะลาหาดฮาวโห่ฮ้องเศร้าเนืองนอน ว่าจักไปฟันฟักย้อย ยังใจ๋ถอยคนพาล ตังยักษ์ใจ๋หาญหยาบจ๊า หื้อความนาบำวาย ส่วนเสนาหลายหลังพร้อม ก็กึ๊ดส่องต๋ามธรรม ว่าเจ้าหอกคำยศยาว ต๋นผาบดาวเวียงใจ๋ มีหัวใจ๋กระหยาบบ่สุภาพ ต๋ามกองตริป๋องใคร่คา ยังเด็กกำพร้าอนาถา จึงเคขาจ๋ำกว่าเข้าสู่ป่าดงไพร หื้อเร็วไวเซาะจ๊างตั๋วเอกอังเจ็ดหัว ตังดอกบัววิเศษอยู่ในเขตดงตัน เจ้าจอมขวัญบุญใหญ่หามาได้ต๋ามกำ ยักษ์ดงดำปากกว้างวังแวดข้างตวยมา ตังโยธาอันหมื่นมีระรื่นหลวงหลาย ได้ผ่านพายมารอดตังปางจอดเซาสา แดนสีมาข้างขอกชนบทนอกปุรี เตี้ยงนำจ๊างดีวิเศษ ตังยักษ์เผตพงไพร เสนาหลายมากเต้า มาถวายเต้าเจ้าผู้บาน ต๋ามราชองค์ก๋านป๋งขาด บ่กลอยกลาดไกลกล้า สันใดจาต้านเต้าต๋นผาบดาวหอกคำ ใจ๋อธรรมหยาบจ๊า หื้อปวกกล้าโยธาได้ไกลกล้าไปผาบรบขนาบผจญ ข้ายังต๋นใจ๋น้อย หื้อกลาดกล้อยเป๋นผี เจ้านั้นมีบุญกว้างบ่อาจม้างมรณา ส่วนพญานั้นใส่ใจ๋บาปใบ้เหลือหลาย เตี้ยงจักต๋ายมวยมอด บ่อาจรอดนั้นไป เสนาในน้อยใหญ่ต่างกึ๊ดไขว้สองปาย ฝ่ายนึ่งหมายไปผาบย้อนใจ๋หยาบกาลี เขายินดีจื้นสู่โห่ฮ้องอยู่เนืองนั้น ฝ่ายนึ่งหันแจ้งทีว่าบ่แม่นตี้ต๋ามธรรม สองมือกำหอกดาบ ใจ๋บ่หยาบปาลา เยียะต๋ามอาชญาต้านเต้า ต๋นผาบดาวเวียงใจ๋ จักปะจักบ่ไปจอมหมู่ กลัวหมู่หมู่วำวาย เสนาหลายน้อยใหญ่มาพร้อมไขว้บัวระมวล กาละควรมารอดขุนเก๊ายอดเสนา ก็นำโยธามวลมากออกไปจากเวียงใจ๋ รีบปนไหลละลาด บ่ฮู้ขาดเป๋นสาย จ๊างปังไป ฮ้องแสนม้าเต้นแล่นนันเนือง โยธาเรืองโห่ฮ้องสนั่นกองแดนไกล รีบเร็วไวฟั่งเฝ้าไปสู่ดาวอาณา อันหน่อปุทธาตี้ไวกับยักษ์ใหญ่ใจ๋หาญ ตังปริวารมวลหมู่ยังจอดอยู่เซาซาก็มีแลนา โส วรกุมาโร ส่วนวรกุมารหนุ่มนาเอา หน่อพระเจ้าทรงญาณหันโยธาหารน้อยใหญ่มาลอดใก้กรองต๋า บ่สังกาสักหยาดว่าเต้าธิราชอธรรม จักขับจ๋ำมาผาบรบขนาบกับต๋น หน่อตัสสะปนบุญยอดซอย จึงต้านถอยไขจา กับยักขาหาดฮาวว่า บัดนี้เต้าห่อใจ๋ยิน มีใจ๋จมจื้นปีติตื่นเจยบาน โยธาหารหลั่งโลมาฮับหมู่เหล่าลา ควรดังดาอย่าจะ จอมเข้ากว่าเร็วปาน เปื้อผายพันเข้าสู่ยังตี้อยู่ปุรี เอาจ๊างดีผาเสริฐงามล้ำเลิศเจียงคาน ถวายภูบาลต้านเต้า ต๋นผาบดาวปารา หน่อปุทธาน้อยนาถ บ่ตันขาดว่าตี้เสนาบดีผู้เฒ่า อันเป๋นนาเก๊า โยธาก็นำเสนาน้อยใหญ่ไปลอดไกลบัดเดี่ยว บ่จาเหลียวต้านตอบ บ่ปากรอกกำใด เต้าเร็วไวฟั่งฟ้าว ตี๋ก๋องเป่าสัญญา หื้อโยธามวลหมู่เข้าผาบสู่เร็วไว เสนาในหนุ่มเฒ่าใจ๋กำเศร้าอธรรม สองมือกำหอกดาบเข้าผะผาบเป๋นสาย อามอกหลายยิงใส่ สนั่นไขว้ดินดาน ยักษ์ใจ๋หันป่าไม้ ฮู้ขวาดได้สัญญา จึงใค่จะต้านต่อกับเจ้าหน่อบุญผาย ว่าโยธาหลายนั้นไส้ บ่ห่อนได้มาดี บ่มีไมตรีจื้นสู่ มาฮับฮู้หมู่เฮารา จุมเข้ามาโรภาพเก๋ณฑ์ขนาบผจญ บ่หื้อต๋นแห่งเจ้าได้ย่ำเข้าเวียงใจ๋เจ้าสายใจ๋ น้อยอ่อนจุ่งยังหย่อนสำราญ ขี่จ๊างสันตั๋วกล้ายังอยู่ท่าไปหลัง อย่ากึ๊ดหวังแล่นลี้ไปอยู่ตี้แดนใด อย่ามีใจ๋สะต้านหรือผญาณอันตราย ข้าตังหลายอยู่ใก้ บ่หื้อได้เคืองกา ขออาสาโรภาพกับศึกหยาบสมาน หน่อโพธิญาณยอดซอย จิ่งตันถอยยักขาว่าเจ้าปารายศใหญ่ บ่โตยไต่ต๋ามธรรม ได้ขับจ๋ำเฮากว่าเข้าสู่ป่าดงดาน เซาะจ๊างสันเผือกแก้วงามเลิศแล้วเจ็ดหัว ตังดอกบัวปันกาบหอมสราบดงตัน ผัดเจ็ดวันแนบมันล้ำกว่านั้นเป๋นต๋าย เฮาคงขวายเซาะไซ้หามาได้ต๋ามกำ หมายจักนำไปรอดเถิงห้องยอดปุรี ถวายจ๊างดีองอาจแก่เต้าธิราชองค์คำ หื้อสมกำว่าไว้บ่หื้อได้ผิดพลัน เจ้าหอจันทร์ยศยาวปอยล่วงดาวเสียสิน ย้อนอาจิณใคร่ฆ่าหื้อเฮาคว่ำหน้าบำวาย หื้อโยธาหลายมวลหมู่มาผาบสู้เฮารา ดูรายักขาเหยน้อยใหญ่ จุ่งกึ๊ดไขว้ต๋ามมี คนใดดีก็ละไว้ สูอย่าได้เอาต๋าย คนผันผายแล่นกว่า บ่ต่อต้าแต่งฟัน จุ่งปล่อยมันละไว้ หื้อเขาได้หนีไก๋ ส่วนคนใดใจ๋หยาบ สูจักกาบคบกิ๋น จักกำตี๋นยกฟาด หื้อกลอยกล้าต๋ายไป จุ่งต๋ามใจ๋สูเจ้าจักกึ๊ดเล่าหันตัน ยักษ์ดงตันฟังแล้วใจ๋ผ่องแผ้วหนานำ เสกมนต์ยำวิเศษ สาตราเปตคาถา ปังบังปืนผาหน้าไม้ ตังอามอกใหญ่ปืนไฟแล้วรีบไว บ่จะแล่นกาบกว้า คบกิ๋นเลือดตกดิน ย่อยหยาดพ่องแข้งขาขาดเป๋นสาย จ๊างป้องไปแล่นปอก แล่นปอกม้าเต้นออก พระนีรีปนมีอันเบิ่น บ่เกยตื่นสงคราม หันยักษ์ปุ่มหลามมาไก๋ อยู่บ่ได้หนีไป พ่องมีใจ๋ฮึกหยาบ ยกหอกดาบแต่งฟัน ยักษ์ดงตันฮับได้ หักเสี้ยงไขว้บัดเดี่ยว แล้วรีบเร็วจักลากกำใส่ปากสับปาน ใผแต่งฟันบ่เข้า ปืนแตกเหล่าสาโสน จุมรีปนน้อยใหญ่ ผู้กึ๊ดไขว้ต๋ามธรรม รีบวางตำหอกดาบ แล่นพระผาบเป๋นสาย ต่างผันผายรีบฮาว เข้าสู่ดาวเวียงจันทน์ ก็มีวันนั้นแลนา โสตุจนามูลศรัทธาตังหลาย ตังญิงจายหนุ่มเฒ่า ก้อยติดต๋ามเล่าถ่อมถ้าต่อฟังต่อไปไปนา สัพเพเต พละโยธา อันว่าโยธาหลายหนุ่มเฒ่า มีเสนาเก๊าเป๋นประธาน หันยักษ์ใจ๋หันหยาบจ๊า มาต่อต้าผจญ กิ๋นรีปนใหญ่น้อย เสี้ยงหลายร้อย เร็วไวเสนาในจุดาว ใจ๋สะต้านเววา ย้อนยักษ์ขากระหยาบ มากั้นกาบขบกิ๋น เลือดตกดินย้อยหยาด ตังหมอกนาดปืนไฟ ยิงบอกได้ย่อมแตกฟุ้ง แล้วแหลกตันตา ดาบคมจาบั่นม้าง หักบิ่นบังตกไกล ต่างมีใจ๋ไหวหวั่น บ่ตั้งมั่นเร่รน รีบถอยหนละหลัง แล่นหน้าตั้งเป๋นสาย ย่ำกั๋นต๋ายบ่น้อย นับอ่านร้อยเถิงปัน ต่างปากั๋นฟั่งฟ้าว ปิ๊กปอกดาวเวียงใจ๋ ยักษ์ดงไพรใจ๋จ๊า ไล่จ๋อมกว่าตวยหลัง เสียงอึ้งอังอดเอา มีตั๋วเต้าอาณา หน่อปุทธาต๋นองอาจ คือเจ้าน้อยนาถวรกุมาร ก็ปาบริวารมวลหมู่ ไหลหลั่งลู่ตวยไป โยธาในหนุ่มเฒ่าแห่งเต๊าเจ้าพรหมทัตราชา กั๋นใกล้กล้าไปฮอดเถิงห้องยอดเวียงใจ๋ ก็เร็วไวหับไว้ยังประตู๋ใหญ่สับปัน แล้วผายผันรีบเห่าไปไหว้เต๊าปาลา ว่าข้าแด่มหาราชเจ้าต๋น นะเป๋นปิ่นเกล้าเหนือหัว บัดนี้ตั๋วแห่งข้านำปวกกล้าโยธา มีนำหน้ามวลหมู่ไปผาบสู้ผจญ ยังใจ๋ต๋นต่ำจ๊า อันเป๋นกำพร้าเครื่องขี บุญมันมีมากกว้าง ได้ยังจ๊างเจ็ดหัว มีต๋นตั๋วเผือกแก้ว งามเลิศแล้ว เจียงขานตังบริวารหลายแล นับบ่แป๊ดีหลี ยักษ์ดงรีตั๋วใหญ่วังแวดไกลตวยมา จุมโยธาหลายหลาก อันข้าหากนำไป ยิงปืนไฟหมอกหนา แตกเสียงขาดตันตา ดาบคมจาฟันฟาด ก็หักขาดตกหาย รีบนต๋ายกราดกร้อย นับหลายร้อยหลายปัน ย้อนยักษ์ดงตันกระหยาบ ไล่กั๋นกาบขบกิ๋น มาเจียงจินตั๋วแกว่น ก็ถอยแล่นพระหนีก็มีแลนา จ๊างตั๋วดีหนาอาจกล้า ก็ไหวหน้าถอยหน จุมรีปนมวลหมู่ อันค้างอยู่รอต๋าย ลวดผันผายรีบเห่าเข้าสู่ดาวเวียงใจ๋ ยักษ์ดงไพรตั๋วใหญ่ก็แล่นไล่ตวยมา ขอมหาราชเจ้า จุ่งกึ๊ดเล่าคะนิงใน เยียะสันใดนั้นไส้ ขงเมืองใหญ่เล่ารา ตังประจาไพร่น้อย บ่กลาดกร้อยบำวาย โยธาหลายมวลหมู่ จักได้อยู่เจยบ้าน จุ่งมีราชองค์การปงขาด อนุญาตมาแด่เต๊อะนา ส่วนพญาหาดหาวต๋นบาปดาวปาราณสี ฟังเสนาบดีผู้เฒ่ามาบอกเล่าไขปาน อกเป๋นขวัญไหวหวั่นสะต้านสั่นตังตั๋ว ย้อนว่ากลัวยักษ์หยาบมาไล่กาบขบกิ๋น เจ้าผู้มียศใหญ่ก็หื้อไห้ก๋องใจ๋ เรียกเสนาในอาจกล้ามาพร้อมหน้าดังดา เปื้อรอรารบผาบกับยักษ์หยาบดงตัน แล้วเร็วปันปงขาดหื้อพวกเฮาหาดใจ๋ไฟ รีบเร็วไวมัดไว้ยังเจ้าบุญใหญ่อินทนกุมาร ผู้มองผานโศกเศร้า ให้หาปี้เจ้าตังวันนำไปปันมัดไว้กับเหล็กใหญ่ก๋างสนาม พวกน้อยต๋ามแวดข้างยกดาบง้างดาฟัน กั๋นเจ้าหอจันทร์กล่าวแล้ว เสนาแก้วต่างต๋าก็หื้อดาแต่งไว้ต๋ามต๊าวไท้จุประก๋าน เสนาหารหนุ่มเฒ่าอันบาปเศร้าทารุณแล่นสะสนสะสู่มาพร้อมอยู่เร็วไว หอกดาบใส่ใหญ่ใหญ่หยาดตังหมอกหนาดเป๋นสาย ส่วนรีปนหลายบอดน้อย ใจ๋บอดถอยอธรรมกั๋วยังกำบาปกล้า มาตุ้นจาลุนหลังเยียะอึงอังเกลิกก้องดังไขว้ห้องแดนไก๋ เจ้าเวียงใจ๋ตั๋วดาวได้ฮู้ข่าวสัญญา ต่างเววาไหวหวั่นสะต้านสั่นจุคน คนโกลาหลอันใหญ่เกิดขึ้นไขว้ธานีก็มีหั้นแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จาฮ้องเหตุธรรมเตสนา จ๊างเจ็ดหัว บัวปันกาบผูกถ้วนเจ็ด ต๋อนตี้สองก็บังคมสมเร็จเสด็จ ก็วันนี้ก็ได้สดับฮับฟังธรรมเตสนา จ๊างเจ็ดหัว บัวปันกาบ ลำดับลำดาเถิงผูกถ้วนตี้เจ็ด ก็จบปริปุณณังไป ซึ่งใจ๋ความเนื้อหาเนื้อเรื่องในต๋อนนี้ หลังจากตี้วรกุมารโพธิสัตว์เจ้าได้ไปนำปาเอาดอกบัว เอาจ๊างเจ็ดหัว ดอกบัวปันกาบ มาฮอดมาเถิงในบ้านในเมือง เหล่าข้าทาสเจ้าบริพารเสนาอำมาตย์ ก็นำข่าวสารนี้ไปกราบทูลป้อพญาพรหมทัต ป้อพญาพรหมทัตก็โขด สั่งหื้อเตรียมความพร้อม ห้างจ๊างห้างม้า ปืนไฟต่างๆ เตรียมพร้อม เปื้อตี้จะรบผาบผจญกั๋น เมื่อได้เวลาก็ส่งสัญญาณ หมู่เสนาอำมาตย์หันยักษ์หันหยังก็นึกว่า โอ้ สบาย สบาย พ่องก็ไปหาคนเฒ่าคนแก่ ขอเสกเป่ามนต์ยำหื้อ ไปหาครูบาอาจ๋ารย์ต้านเจ้า ขอสิ่งมงคลไว้กับต๋นกับตั๋ว ด้วยความคึกคะนองเนาะ ปากั๋นออกไป ตี้ไหนได้ คนไปสู้กับยักษ์ สุดท้ายโดนยักษ์กำฟาดพ่อง โดนยักษ์เอาขบกิ๋นเป๋นอาหารหมด นี่หยังก็บ่ได้สักอย่าง จ๋ำเป๋นต้องถอยร่นปิ๊กเข้าบ้านเข้าเมือง หับประตู๋ใจ๋ นำข่าวสารไปบอกหื้อป้อพญาแหม โอ้ ป้อพญาเหย บ่าเดี่ยวนี้เฮาเจ้าข้าตังหลายต้านบ่ไหว เอาบ่อยู่เน่อ ปะเต้า มีตึงยักษ์ตึงเยน มีสะปะสะปัน เยียะจาใดก็แห้ว บ่าเดี่ยวนี้เสนาอำมาตย์เฮาตังหลายนี่ ต๋ายเป๋นว่าเล่นเนาะ ยักษ์ก็ขบกิ๋นอย่างเอร็ดอร่อย กรอบกรอบแกร็บแกร็บ เคี้ยวกระดูกอ่อนเขาขวับคีบๆ ถ้าจะลำ นำความนี้ไปบอกหื้อป้อพญา ป้อพญาก็เลยบอกหื้อว่า เออ รอผ่อกะเดียวก้อย หาวิธีแหมกำ จะมีวิธีใดตี้จะรบจะผาบเอา ก็เลยสั่งหื้อเสนาอำมาตย์เยียบเอาน้อง ก็คือเจ้าอินทนกุมารนี่ ซึ่งตางวรกุมารก็ฮักน้องน่ะ เปิ้นเอาน้องเป๋นตั๋วประกั๋นนี่เต๊อะ ต๋อนนี้ก็เลยสั่งเอาอินทนกุมาร เอาอินทนกุมารไปมัดไว้ก๋างสนาม แล้วก็สั่งเสนาอำมาตย์ไปง้างดาบง้างหยังเปื้อตี้จะทำร้ายอี้เต๊อะ หรืออันนึ่งก็คือขู่วรกุมาร เรื่องราวจักเป๋นจาใด ติดต๋ามฟังกั๋นในต๋อนต่อไปในผูกตี้ 8 เน่อ เหลือแถมสองผูกก็จะอวสานละ วันนี้ก็ขอโป๋งวางไว้แต่เพียงเต้าอี้ก่อนเนาะ ก้อยติดต๋ามถ้าฟังกั๋นไปเน่อ ก็ขอบคุณครูบาอาจ๋ารย์จุ๊ต๋นจุ๊องค์ พระสงฆ์องค์เณรทุกรูปเน่อ ตี้ได้เข้ามาเป๋นก๋ำลังใจ๋ มาติดต๋ามฮับชมฮับฟัง ตลอดจ๋นญาติโยมศรัทธาตี้ฟังจากสถานีวิทยุก็ดี ได้เข้ามาติดต๋ามฮับชมฮับฟังตางหน้าจอเฟซบุ๊กไลฟ์สดก็ดี ขอบพระคุณทุกท่าน ก่อนตี้เฮาจะได้อู้ได้เอ่ยกั๋นตางหน้าไมค์ ก็ขอได้ไปกราบถวายก๋านต้อนฮับก็ดี ไปอู้จ๋าตั๊กตายญาติโยมศรัทธาตางหน้าจอเฟซบุ๊กไลฟ์สดกั๋นเหียก่อนเนาะ วันนี้มีใผเข้ามาติดต๋ามฮับชมฮับฟังกั๋นพ่อง ก็ขอสุมาเน่อ ตั๋วหนังสือหน้าจอมันนิ้ว ผ่อก็บ่ค่อยจะหัน เจริญปอน พิธีกรพิทยาจารย์จื้อดังของล้านนาเฮา คือปี้หนานอินสม เจ็ดสี โอ้ พระเจ้านี่เปิ้นก็มาฟัง ปี้หนานก็มีภารกิจนัก เป๋นอาจ๋ารย์ เป๋นพิธีกร กราบสาธุ เจริญปอนกั๋นเน่อ ป้ออาจ๋ารย์ ปี้หนานอินสม เจ็ดสี เจริญปอนคุณโยมสุมาลี พูดงาม เจริญปอนโยมปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์เน่อ ปี้หนานบอกกราบสาธุเน่อตุ๊ลุง พอดีไปผ่าตัดต้อกระจก บ่ได้ติดต๋ามตางเฟซ เออ เป๋นหยังปี้หนาน หายเวยๆ เน่อ บุญบารมีปกปักฮักษา หื้อหายเวยๆ ช่วงนี้ก็ฟังตางเสียงตางวิทยุไปก่อน จะไปเพ่งหยังนักเต๊อะเน่อ ถนอมสายต๋าไว้ เดี๋ยวมันก็ดีละ เจริญปอนคุณโยมพิรุณ ภักดี โยมชนจันทร์ ซอนคำ ก็เจริญปอน ปี้อายุทนา จ้างซอหางดงเน่อ แล้วก็กราบถวายก๋านต้อนฮับ หลวงป้อต้านพระครูสถิตเจติยรักษ์ ต้านเจ้าคณะตำบลแม่แฝก เจ้าอาวาสวัดเจดีย์แม่ครัว เจริญปอน ปี้หมอมัทนา อำพันธ์ เจริญปอน โยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ ป้อเลี้ยงบอกว่ากราบไหว้สาเจ้า ไหว้สาครับผม ฝนตก โนรูมาแล้ว เดี๋ยวมันก็จะไปละ โนรูมาเยี่ยมกำเดียวบ่ได้ เอาความเย็นมา โนรูยังบ่หนาวเต้าธรรมตุ๊ลุง ป้อเลี้ยงว่านะ เย็นสบายโดยน้ำศีลน้ำธรรมเน่อ กราบขออนุโมทนาขอบคุณกับโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชาตวยเน่อ ตี้เป๋นก๋ำลังใจ๋ เป๋นก๋ำลังทรัพย์ เป๋นก๋ำลังทุกอย่างตวย เจริญปอนโยมจันทร์สาย แปงหลวง เจริญปอนโยมแม่จันดี วิสุทธินันท์ อันนี้ก็ โอ้ ขอขอบคุณยิ่งในความห่วงใยของโยมแม่เน่อ ได้ขบได้ฉันได้หยัง ก็ส่งมาตลอด มาเป๋นก๋ำลังใจ๋มาตลอด ขอบุญบารมีสะท้อนย้อนฮักษาโยมแม่ตวยเน่อ อยู่ดีมีสุข เจริญปอนคุณโยมเกษินี เกษินีชัย ชัยเทพ เจริญปอน โยมปี้เหมย ปี้เหมย ชูศรี เจริญปอน คุณโยมนวลสิริ โยมแม่นวลสิริ หินเขียว โยมลักษณะ เกตดี โยมแม่อุ๊ยน้องแฮกเกอร์ หนุ่มน้อยเมืองเหนือ สาธุ เมื่อใดจะได้จิมสักเตื้อเนาะ เซฟ เปิ้นฮ้องหยังบ่ใจ้หยังก่อ เปิ้นฮ้องหยังก่อ เนี่ยก็ลืมละ เชฟ เชฟทำอาหาร เชฟทำอาหารฝีมือเด็ดๆ ถ้าได้ไปเยี่ยมตางปู๊นจะแวะอุดหนุนเนาะ เหมาทั้งร้านเลย เจริญปอน โยมปี้จงรักมีงาน โยมแม่บุญปั๋นมีงานตวยเนาะ นั่งผ่อหน้าตุ๊ลุงในจอหั้น โอ้โห เจริญปอนโยมแม่ละอองแก้ว ชุ่มใจ เจริญปอนโยมสุรัตน์ เสาคำ โยมตู่วิเวก วรรณราม เจริญปอนโยมปี้อัญชลี คำกิติ เจริญปอนโยมพลอย โยมพิมพ์ ใจดี โยมแม่แสงปนตวยเนาะ คงจะติดต๋ามฮับฟังกั๋นอยู่ปู๊น แม่สายเจียงฮายปู๊นน่ะ เจริญปอน โยมชนจันทร์ ซอนคำ อันนี้เป๋นภาษาอังกฤษ อ่านบ่ได้ สุมาอภัยตวย โอ้ กราบไหว้สาต้านเจ้าปราชญ์ล้านนา หลวงป้อต้านพระครูอดุลศิลกิจ หลวงป้อเจ้าคณะตำบลหายา วัดธาตุคำ วันนี้หลวงป้อฝนตก ให้เดินออกก๋ำลังบ่ได้ หลวงป้อได้มาชมเป๋นก๋ำลังใจ๋ ขอบพระคุณ กราบขอบพระคุณในเมตตาบารมีหลวงป้อตวยเน่อ เจริญปอน โยมสุพัฒน์ ปิงพยอม แล้วก็เจริญปอนโยมแก้ว รอดสการ ตึงหมดตึงมวลนี้ ขาดตกบกพร่องไปสุมาอภัยเน่อ ตี้เข้ามาตางหน้าจอเฟซบุ๊กไลฟ์สด แล้วก็เดี๋ยวจะได้ตั๊กตายกับปี้น้องศรัทธาตางบ้านตางจอง ก่อนตี้จะไปตั๊กตายก็ขอมีข่าวประชาสัมพันธ์หื้อ ตางสถานีวิทยุวัดฝายหินเฮาเน่อ จะมีงานทำบุญตอดกฐินสามัคคี ในความอุปถัมภ์ของมหาวิทยาลัยเจียงใหม่ จะได้น้อมนำผ้ากฐินไปตอดถวาย เปื้อทำนุบำรุงเสนาสนะวัดวาอาราม เป๋นก๋านน้ำก๋านไฟของวัดฝายหิน ในวันเสาร์ตี้ 29 ตุลาคม เป๋นวันตอดถวาย น้อมเอิ้นเจิญจวนเอฟซี แฟนรายก๋านตุ๊ลุงตวยเน่อ เฮาก็จะต้องได้แป๋งต้นกฐินไปร่วมเปิ้น บำรุงก้าน้ำก้าไฟสถานี ตี้ได้ฟังเสียงเจียวเจียวเจียวนี่ ก็เพราะสถานีเปิ้นต้องรับภาระ ดังนั้นก็ขอเจิญจวนเน่อ ท่านผู้ใดจะร่วมก็ติดต่อแจ้งความจ๋ำนงได้ สุมาอภัยเต๊อะ ยิ่งเครื่องมันก่ำลังฮ้อน แฮมเจือ ก็จะเป๋นตี้รำคาญเปิ้น สุมาตวย ก็ก๋านนี้ก็มีโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัศน์พิชา สุสิงห์คำ มหารัตนอุบาสกอุบาสิกาบ้านวังสิงห์คำนี้ ก็ร่วมเป๋นเก๊าเป๋นกั๋นหื้อเน่อ กฐินของเอฟซีเฮาตี้จะนำไปร่วมตี้วัดฝายหิน ป้อเลี้ยงแม่เลี้ยงเป๋นเจ้าภาพนำร่องหื้อจ๋ำนวน 5,000 บาทเน่อ หมู่เฮาเจ้าข้าก็ร่วมแรงร่วมใจ๋อย่างตี้ตุ๊ลุงได้บอกไป สถานีจะอยู่ได้ก็โดยมีปัจจัยก้าน้ำก้าไฟ คราใดตี้น้ำไฟขาด เครื่องชำรุด มันก็หยุดเดิน นอกจากนั้นเฮาก็จะดักปิ้งเน่อ บ่ได้ฟังตวยกั๋น อันนี้ก็ขออนุโมทนาขอบคุณตวย ก็อย่างตี้ตุ๊ลุงได้บอกไป ตุ๊ลุงจัดรายก๋านสองสถานี ก็เลยต้องมี ตางของคลื่น 96 เปิ้นจะมีผ้าป่า ผ้าป่าจะตอดถวายปู๊นเดือนธันวาปู๊นก่อน อันนั้นก็จะได้ไปจ้วยเปิ้น ตาง 104 ก็จ้วย เพราะได้ใจ๊บริการของเปิ้น เปิ้นหื้อเฮา เฮาก็ต้องตอบแตนบุญคุณเนาะ ก็เจิญจวนทุกท่านตวย ส่วนตี้วัดวังสิงห์คำก็จะมีงานทำบุญตอดกฐินสามัคคี ในวันอาทิตย์ตี้ 6 พฤศจิกายนเน่อ โดยเจ้าพระคุณสมเด็จพระมหาวีระวงศ์ กรรมการมหาเถรสมาคม ก็ได้มอบประทาน หรือว่าได้ประทานผ้าไตร หื้อกับคุณโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ โยมบุญชัย มาบุญศักดิ์สิทธิ์ ต้านตี้ปรึกษาพิเศษของกระทรวงกลาโหม พร้อมญาติธรรม สาธุชนญาติโยมเฮา ทุกท่านได้นำมาถวาย ต้านผู้ใดจะร่วมโมทนาบุญก็ต๋ามจิตเจตนาศรัทธาเช่นเดียวกั๋นเนาะ ในวันตี้ 6 พฤศจิกายน และแถมบ่กี่วันไปหน้าเนาะ ก็จะออกพรรษาละ ถ้านี่เขาว่ากบจะออกปอด ตุ๊เจ้าเข้าพรรษา เขาเลยเอาตุ๊เจ้าไปเปรียบกบ ตุ๊เจ้าอยู่ปอด ว่าไปเรื่อยเนาะ จ๋ำพรรษา 3 เดือน ก็เหลือเวลาแถมสองศีล ศีลป๋ายเนาะ เพราะว่าบ่กี่วันก็จะ 8 ค่ำ แล้วก็จะเป๋นเดือนเป็ง ออกพรรษา เสร็จแล้วก็จะไปเดือนยี่ มันจะเป๋นปฏิทินหมุนเวียนกั๋นไปเช่นนี้ ก็ออกพรรษาแล้วก็จะเป๋นเดือนยี่ เดือนยี่ก็จะมีกิจกรรมต่างๆ ตุ๊ลุงก็จะนำมาแจ้งหื้อญาติโยมตังหลายเป๋นระยะๆ ไปเนาะ ต๋อนนี้ไปจะได้ตั๊กได้ตายปี้น้องศรัทธาตังบ้าน เหลือเวลาแถมประมาณ 5 นาที อยู่ตังบ้านตังจอง ต้านตี้จะร่วมโมทนาบุญกา หรือจะร่วมอู้จ๋ากับตุ๊ลุงก็เข้ามาได้เนาะ ในส่วนของก๋านก่อสร้างห้องปลดทุกข์เนาะ ญาติโยมตังหลาย ลวดแจ้งหื้อกับต้านตังหลายตี้ได้มีส่วนร่วม ฮอมสตุ้งสตางค์กั๋นมา ต๋อนนี้ก็ก๋านก่อสร้างค้างเก็บงาน ทำสีบานประตู๋ ซ่อมแซมรองน้ำ จ่ายน้ำ ตะวานี่รองจ่ายน้ำ เปิดน้ำเข้า ก็มีก๋านรั่วซึมเป๋นบางจุด ก็ช่างได้แก้ไขไป วันนี้ก็จะเก็บงานต่างๆ จากนั้นก็มาตังนอกแล้วเนาะ ตะวาสำรวจตรวจตราผ่อไปผ่อมา โอ้ ตังในงาม ตังนอกบ่งามแหมเมาะ จ๋ำเป๋นจะต้องได้เทหรือปูตั๋วหนอนตังหน้าแหมประมาณ 150 ตารางเมตร ก็จ๋ำเป๋นต้องใจ๊แหมเนาะงบ เจริญปอนโยมป้อเลี้ยง ครับ ไหว้สาครับ ไหว้สาครูบาต้านเจ้าทุกวัดทุกวาเน่อ ตี้ได้เข้ามาดูมาชม ต้านพระครูเฮา ได้มาฟัง ต้านพระครูเฮา และเอฟซีตวยเน่อ นักศีลทำบุญตี้ได้ทำบุญร่วมกั๋น โอ้ ต้านพระครูเฮาดูแลสุขภาพตวยเน่อ ฝนตกแล้ว วันนี้หลับดี ครับ หลับสบาย เออ เป๋นห่วงล้ำเหลือ ห้องน้ำจัดงามแล้วงามเลย เทศบาลก่อนอะ เออ ห้องน้ำงาม ตังนอกบ่งาม ตังนอกบ่งาม แหมเมาะ ตะวายืนผ่อ ตะวาวัดพื้นที่ ตั้งแต่หน้าโฮงครัวไปเถิงปู๊น ตัดสินใจ๋ลองผ่อแล้วก็บ่ปูตั๋วหนอนก็เท อ่ะ ผ่อมันจะเป๋นใดวันนี้ เดี๋ยวนี้ช่างจำต้องก็จะเข้ามาดู ระหว่างตั๋วหนอนกับไอ้เทพื้นพิมพ์ลาย อันใดจะหนัก ลองดูก่อน เออ ไหนๆ ก็ไหนๆ แล้วป้อเลี้ยง เออ เออ ตังนอก ตังในดี ตังนอกบ่งามก็เปิง เออ สาธุ อนุโมทนาขอบคุณเน่อ ดูแลสุขภาพด้วย ฝนตกเนี่ย สาธุ สาธุ ครับผม อนุโมทนาเน่อ ขอบคุณกับโยมป้อเลี้ยง เป๋นห่วงเป๋นหำตลอด ก็ขอบคุณในความห่วงใย เป๋นก๋ำลังใจ๋ตลอด ช่วงนี้ก็ฝนตก ตะคืน ตะวานี่ได้พัก บ่ได้พักอีกเต๊อะ ตะวานี่เมื่องาย ไปมัดมือหื้อต้านรองบริการ กับคุณครูสุมาลี เจ้าหน้าที่พนักงานของเทศบาลเปิ้นเกษียณ มัดมือเสร็จก็ไปเจริญพระพุทธมนต์สืบจะต๋า คือกับต้านผู้อำนวยก๋านสำนักงานพุทธศาสนาจังหวัดเจียงใหม่ ผอ.สุริรัตน์ ใจแข็ง เปิ้นก็เกษียณอายุราชก๋าน ฉันเพลเสร็จปิ๊ก ช่วงบ่ายดูช่างทำงาน คุมงาน เตสน์เตสนาต่อ โห ไอ้เบล หายไปตี้ไหน ไปล้ำไปเหลือ ก่ำลังมาบ่าเดี่ยวนี้ ครับ ไหว้ โอ้ ไปตางใดมา ช่วงนี้ไปกับคลื่นสีขาวตลอดครับ อ๋อ คุณเลยลืมคลื่นนี้เนาะ บ่ลืมครับ เออ ดีละ เป๋นก๋ำลังใจ๋ ฟังตุ๊ลุงตลอด ตุ๊ลุงมีสุขภาพแข็งแรงนะครับ สาธุเน่อเบลเน่อ อยู่เป๋นร่มโพธิ์ร่มไทรพระพุทธศาสนาไป 120 นะครับ ลุงวัดก็ได้ถามว่า ไอ้เบี้ยวไปไหนพู้นนะ ถ้ามึงอันกว่าไปหลงไปได้เมียแล้วหมูอีกวะ อ๋อ บ่มี ไปครับผม เออ สาธุเน่อ อนุโมทนา โยมไอ้เบี้ยว โอ้ เปิ้นก็เป๋นเอฟซี ขอบคุณตวย เอาละเนาะ เวลาหมด หมดเวลาแล้วเน่อ เดี๋ยวก้อยติดต๋ามกั๋นในวันต่อไป วันนี้ขอนำรายก๋านจากครูบาอาจ๋ารย์ต้านเจ้า ญาติโยมศรัทธานาบุญเฮาไปก่อนเนาะ ปะกั๋นใหม่ในวันต่อไป ขอความสุขสวัสดี จุ่งบังเกิดมีกับครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์องค์เณร และป้อออกแม่ออกศรัทธานาบุญทุกรูปทุกต๋นทุกองค์ทุกท่านทุกคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง